คืนนี้ครับ เรียนเชิญครับ ครับ เรียนท่านอาจารย์พิมพ์ นันทประดิษฐ์ นายกเทศมนตรีเทศบาลตำบลนาบ่าเขือ คณะเจ้าภาพ ใจใหญ่ใจสปอร์ต ผมใช้คำบอกว่าตระกูลภูกันดารเนาะ ท่านพิธีกรนะครับเนาะ วันนี้ถือว่าเป็นเจ้าภาพใหญ่ ผมเห็นเสื้อครับ บางบายนี่ในการมารักษาการรถแห่ รถแห่นี่ก็ถือว่ายิ่งใหญ่เลยพี่น้อง เป็นในนามของไหทองคำบุญเลยนะครับ ชั่วโมงละ 10,000 บาท ผมเห็นเสื้อทางเจ้าภาพ ที่อ่านแล้วมันประทับใจนะพี่น้องครับ เพิ่นบอกว่ากฐินกตัญญู นี่คือความภาคภูมิใจของตระกูลภูกันดารครับ ที่ได้สร้างกฐินเพื่ออุทิศส่วนบุญส่วนกุศล ไปหาคุณพ่อ ไปหาคุณพ่อศรีนะครับ นครชัยภูกันดารนะครับเนาะ ขออนุญาตแป๊บหนึ่งครับ เพื่ออุทิศส่วนบุญส่วนกุศลให้กับคุณพ่อศรีนครชัยภูกันดาร อดีตนายกเทศมนตรีเทศบาลตำบลนาบ่าเขือครับ คุณแม่สมศรีภูกันดาร คุณแม่รัชนีภูกันดาร นายนพดลชมศิลป์ เด็กชายวรวัฒน์ภูกันดาร นี่ครับ